3초 만에 코골이 없애는 법. 숨 쉬는데 이렇게 편하다고? 누구나 반하게 되는 아이템 하나 소개해드릴게요. 숨빨 코골이 비강 확장기 위료기기 패치예요. 이거 하나면 밤새 편안한 호흡을 보장해줍니다. 코에 부착하기만 하면 코막힘이 줄어들어 숨쉬기가 훨씬 수월해지는 신세계더라고요. 가장 마음에 들었던 점은 착용감이에요. 자극 없이 피부에 잘 붙고 밤새 떨어지지 않아서 안정적이에요. 게다가 여러 사이즈로 제공되니 가족 모두가 사용할 수 있어서 너무 좋아요. 덕분에 아침이 더 개운해졌어요.